ลมหันใจนี่เบิ่งดีๆ คันผู้ใดเบิ่งจั่งหนึ่งนี่สุขมีแฮง ฝรั่งมาถามอาตมาว่า มันไม่น่าเลย ลมหายใจดูไปดูมาทำไมมันมีความสุข ว่าซั่น ถามว่าตะกี้โตบ่หันใจบ่ตะกี้ หันอยู่ มันหากบ่เป็นจั่งซี้ บ่ได้เบิ่ง ถ้าดูอีกแบบหนึ่ง ลมหายใจนี่ทุกข์ หันใจเข้าก็ทุกข์ อึดอัดขัดเคือง หันใจออกก็ทุกข์ เฮาก็เบิ่งทุกข์ในลมหันใจ เบิ่งจนเห็นเข้าไปในโตทุกข์ จนเห็นเหตุของมัน มันสิเปลี่ยนปั๊บบาดเดียว นิโรธจะเกิดขึ้นหลังสมุทัย มรรคโผล่ขึ้นมา โอ้ นี่หนทาง ทีนี้ถ้าเห็นความสุข หลังคนนั่งไปนี่ เบาไป เบาไป ความคิดก็บ่คิด ลมหันใจเบิดไป เบิดไป โจโล หลังเทื่อเบาเย็น อย่าไปสุขนำหัวมัน เซามีแฮงจักหน่อย รู้เข้าไปในความสุขนั้น มีความทุกข์ซ่อนอยู่ในความสุขนั้น ทีนี้บางคนบ่เป็นจั่งซั้นเด้ เบิ่งไปเบิ่งไปโลดโจโล พวกโจโลนี่แฮ่งเบิ่งยาก นั่งไปนั่งไปโลดโจโล อยู่คือคนโง่ในบาดนี่ คือโง่แท้นอ กูนี่นอ ว่าซั่น คิดหยังก็บ่คิด สิว่าสุขก็บ่แม่น สิว่าทุกข์ก็บ่แม่น โจโล นักเจริญสมาธิมาถึงบ่อนโจโลนี่เบิ่งยากกว่าหมู่ สิคิดว่า เอ บ่แม่นมันเบิดแล้วบ่นอ กิเลสเฮานี่นอ เพิ่นว่าได้ ลางเทื่อเพิ่นหลงคิด มันคือบ่คิดไปหั่นไปนี่ นั่นแหละเพิ่นว่า อะทุกขัง มะทุกขัง สันตัง อัตถักขิณัง อนิจจโต ความไม่สุขไม่ทุกข์นี้ ละเอียดมาก อนิจจโต ไม่เที่ยง ให้เห็นความไม่เที่ยงนำอันบักโจโลนั่น เอาอันโจโลนั่นเบิ่งคักๆ เบิ่งเข้าไปในบักโจโลนั่น จักหน่อยมันสิเปลี่ยนอันใดอันหนึ่งมาปันเบิ่ง ความไม่เที่ยงจะเกิดขึ้นก็เห็นทุกข์ แล้วก็จี้เข้าไปในตัวทุกข์ เพ่งเข้าไป รู้เข้าไป บ่ต้องอยากเป็นหยัง บ่ต้องอยากสุข บ่ต้องอยากทุกข์ อยากฮู้ซื่อๆ บ่อนนี้เพิ่นเอิ้นว่าให้เราเห็นสภาวะ สภาวะวิสัยตามที่มันเป็น ยะถาภูตังปะชานาติ ทราบชัดตามที่มันเป็น เฮาพอบ่จั่งซั้น ทันได้บาดเฮา ไม่ดูแบบสภาวะวิสัย แต่เราจะดูแบบสักกะวิสัย สักกะคือ อยากให้มันเป็น อยากให้มันบ่เป็น โอ้ย เป็นจั่งซั้นแหน่แม่ เพราะว่า นั่งไป ให้มันแจ้งขวกแหน่แม่ เพิ่นอยากให้มันเป็น เพิ่นบ่เบิ่งอันแนวมันเป็น เพิ่นเบิ่งนั่น โอ้น อยากไปเบิ่งแนวมันบ่เป็น